জি ভাই, হ্যালো, আসসালামু আলাইকুম। হ্যালো। ওয়ালাইকুম সালাম জাহেদ ভাই, আর আমরার অ্যাডমিন সকল ভাই, আপনারারে ধন্যবাদ। আমি মইনুদ্দিন। জি ভাই। আপনারা সকল ভাইরে ধন্যবাদ। খুব কষ্ট করার লগে পাশে একটা ভাই আইছইন ফার্মেসি থাকি নিজে লাইভ দেখিয়া, ভাইরেও ধন্যবাদ। আজকে শুভ বরাতর দিন সব মানে আইছইন, আপনারারে সবরে ধন্যবাদ। আমি একটা কথা যেটা কইবার লাগি ফোন করছি, আমরার এই যে মায়ে কানরা, আজকে শুভ বরাতর একটা রাত বা দিন। তো মায়ে কইরা যেনে মার গেছে টেকা পয়সা নাই, ই রুগীটারে লইয়া যাইবাগি, আর একটা ট্রিটমেন্ট দেওয়ার মানে পয়সা নাই। তো আমি ওখানেও সকল ভিউয়াররে কইমু, আপনারা, আমরার সমাজে অনেক টেকা পয়সা আল্লায় দিছইন আপনারারে। ই মার কান্দা দেখিয়া আপনার যদি এক জারা দয়া লাগে, আপনারা ই মারে যাইবার দিবা না, আপনারা ট্রিটমেন্ট যাতে কাইলকু অইন দিতা পারইন, ও ব্যবস্থা তো আমরা যেলা করতা পারি। তো আমরার ই মার টেকা, নেক্সট ট্রিটমেন্ট দেওয়ার লাগি 10,000 টেকার দুদিন কুনু ভাইয়াইন্তর দিতা পারইন, তো আমরা ই মারে আমরা ইখানো আজকে রাখতাম পারি, আর আমরা ই বাইরে আরো একটা ট্রিটমেন্ট দেওয়ার লাগি। তো কেউ অবশ্যই আইবা, আজকে একটা ভালা একটা রাত্রি আর সওয়াব অইবো। আপনারা যেরারে আল্লায় টেকা পয়সা দিছইন, একটা কমেন্ট করউক্কা, মানে 10,000 টেকা আমি দিমু, আর ই মা থাকউক্কা ই বাচ্চারে লইয়া, আর আরো একটা ট্রিটমেন্ট দিয়া যাউক্কা। তো আমরা ওখানেও আশা করমু। আর জাহেদ ভাই, আপনে লাইভ কন্টিনিউ করউক্কা, খুব সুন্দর কররা, দেখউক্কা কেউ আইননি, আপনারা ই ভাইরে দেওয়ার লাগি 10,000টা টেকা কমেন্ট করইননি অথবা কল করইননি। লাইভও নাম্বার দেওয়া আছে, ও নাম্বারে কল কইরা কইতা পারবা। আর আমরা জানতাম চাই লাইভও কল কইরা আপনে কইতা যেনে 10,000 টেকা দিমু ই মার, এই ভাইরে আমরা রাখতাম চাই আর একটা ট্রিটমেন্টর লাগি। Thank you, আপনারা কন্টিনিউ করউক্কা, খুব সুন্দর। Thank you ভাই, আসসালামু আলাইকুম। আল্লাহ পাইছি নি, আলহামদুলিল্লাহ। দেখিছেন খে? সেলিম আহমদ ভাই, I will pay him 10,000 taka, send account number. ভাই, আপনারে পয়লা আমি, আমরার যে সিলেট টু লন্ডন আছে, লন্ডন থাকি আপনারে, ফ্যামিলি থাকি আপনারে ধন্যবাদ জানাই। আর আজকের একটা পবিত্র দিনও আপনার যে মানে এই সহযোগিতা, 10,000টা টেকা, সত্যি দেখান, আমরা ও মার গেছ থাকি আপনার সম্বন্ধে বিষয়টা, এক ভাইয়ে কইছইন যে 10,000টা টেকা দিবা, আপনে তো কইছলা যাইতাগি, কিন্তু তাইন অ্যাকাউন্ট নাম্বার চাইছইন, 10,000 টেকা দিবা, আপনারে কইরা যে সকল ভাইয়াইন্তে কইরা আপনে যাইতা না গো মা, বুঝছইন নি? তারার হায়াত দারাজ করুক, আল্লায় তারার ভালাই করুক, তারার সাহায্য যেন আমারে করছে। আমার আর কুন্তা কইবার মতো নাই। আমার বাচ্চারে যেলা সাহায্য তারা করছইন, আল্লায় তারারে সাহায্য করুক। Thank you ভাইয়াইন, আরক ভাইয়াইন্তে 1,000, 2,000, 500, 200 যেরা দিছইন, আর তুফাইল আহমদ ভাইয়ে কইছইন 1,000 টেকা দিবা। আল্লায় যেন আপনারার ফ্যামিলির সকলরে ভালা রাখুক, আর যারা দুনিয়া ছাড়িয়া গেছইন গিয়া, আত্মীয় স্বজন বা যেরা আছইন, আল্লায় যেন সবরে জান্নাতবাসী করুক। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি আপনারা সবাই ভালা আছইন। আপনার নামটা কিতা? জয়নাল উদ্দিন। জয়নাল উদ্দিন। কত বয়স, কত? 20 অইবো। 20। সো, আপনার এই রোগটা কতদিন আগে ধরা পড়ছে? প্রায় 1 বছর। 1 বছর আগে ধরা পড়ছে। আপনে তো এই যে অসুস্থ জয়নাল উদ্দিনের আম্মা। জি। আপনার ছেলের এই অবস্থাটা কতদিন ধরে? আইজ 1 বছর। 1 বছর অই গেছে। এই অবস্থায় মানে আপনে ইয়ে কররা, বাচ্চাটারে দেখাশোনা কররা। জি। এখন আমরার মানে সম্মানিত ভিউয়ার্স অকলে, দেশ বিদেশো অনেক মানুষ অকলে দেখরা এই লাইভটা। এখন আপনার যে সন্তানর যে এই অবস্থায় যে আপনে অক্ষম, চিকিৎসা করাইতা পাররা না, আপনে তারার উদ্দেশ্যে কুন্তা কউক্কা। আর আপনার বাচ্চাটার আসলে যে বর্তমান যে অবস্থাটা, অবস্থাটা আপনে সম্মানিত viewers আইজ 1 বছর ধরি আমার বাচ্চা বেমার, খুব কষ্ট করি আমি চিকিৎসা করাইয়ার। জি। দেশর ভাই বিরাদরে আমারে সাহায্য সহায়তা করছইন। মানে আর কুনু নাই, উপায় নাই আমার। কুনু উপায় নাই, আইজকু আইছি আমি ঋণ ফিন করিয়া লইয়া আইছি আমার বাচ্চাগুরে। অনে যুদি আপনারা দয়া করইন, আগে আল্লাহ বাদে আপনারা যুদি দয়া করইন, তে আমার বাচ্চাগুরে চিকিৎসা করাইতাম। আমার বাচ্চাগুর কুনু উপায় নাই। সম্মানিত ভিউয়ার্স, দেখরা একজন, এই তিনি শুধু অসুস্থ জয়নাল উদ্দিনর মা যে নায়, আমার মা, আপনার মা, আমরার সবার মা। তার যে চিকিৎসাটা অইলো, তার দুইটা কিডনি বিকল, আপনারা বুঝরা অনেক ব্যয়বহুল। তো তার প্রত্যেকটা ডায়ালাইসিসও, সপ্তাত তিনটা ডায়ালাইসিস লাগে, প্রায় 3,000 টাকা একটা ডায়ালাইসিসও যায়। তো সপ্তাত তিনটা ডায়ালাইসিস, মাস শেষে প্রায় অনেক টাকা যায়গি। আর এই যে তারে স্থায়ীভাবে বালা করতে যে বিষয়টা দরকার, কিডনি ট্রান্সপ্লান্ট, তো এই খরচটা হে মাতিছে ডাক্তারর লগে, ডাক্তার সাবর লগে। তো উনি কইছইন যে অনেক টেকা দরকার, প্রায় 15-20 লাখ এরকম তার টেকা লাগবো কিডনি ট্রান্সপ্লান্ট করতে। আর ই জিনিসটা তার পক্ষে সম্ভব নায়, তার ফ্যামিলির পক্ষে সম্ভব নায়। তার ফ্যামিলির কুনু, একটু আগে ভাইও শেয়ার করছইন যে ফ্যামিলির কুনু অবস্থা নাই যে এরকম তারে এরকম চিকিৎসা দেওয়ার। কতদিন ধরি ই টানাটানি কররা আপনার ছেলেরে লইয়া? আজ 1 বছর। আজকে 1 বছর? জি। 1 বছর ধরি কত টেকা গেছে আনুমানিক? 4 লক্ষ টেকা গেছে। 4 লক্ষ টেকা গেছে। আপনার যে অউ ইষ্টি গুষ্টি দিছইন, কেশ কুটুমে দিছইন, গাঁও গ্রামর ভাই বিরাদরে দিছইন, সাহায্য করছইন। লাস্ট পর্যায়ে আইয়া আমরা শরণাপন্ন হইছি। অনে আর চলবার মতো অবস্থা নাই আমার। সো, আজকে যেন আইছইন, কিলা আইলা? ঋণ করিয়া লইয়া আইছি আজকে। ঋণ করিয়া লইয়া আইছইন। জি। সো, ভিউয়ার্স, আপনারা দেখতা পাররা একটা মা আকুতি আপনারার গেছে, দেশ বিদেশর প্রবাসী অনেক মানষে দেখরা, একটু তারা যেন কইন, অকলর গেছে হেল্প করার লাগি। আমার বাচ্চার লাগি সাহায্য চাইয়ার, আগে আল্লাহ, বাদে তারা আমারে সাহায্য করতা। আমার বাচ্চাগুরে সুস্থ করিয়া তুলার লাগি তারা সাহায্য করইন, তে আল্লায় আমারে সাহায্য করবা। তো আপনার হুরুতা কয়জন? আছইন ছয়জন। ছেলে মেয়ে ছয়জন। কয়জন বইন, কয়জন ভাই? তিনজন ছেলে আর তিনজন মেয়ে। তাইনর আব্বা আছইন নি? জি না। আব্বা নাই? তানরে 1 বছরর থুইয়া তান বাপ মারা গেছে। সব বড় কে? সব বড় মেয়ে একটা। মেয়ে একটা, মানে রোজগার করার মতো কেউ আছইন নি? জি না। আমার ফ্রেন্ডর ছোট ভাই ও, তো অনেক আমার বাসা এখানোর কাছে, প্রায় সময় আসে, আমি ওদের হেল্প করি। ওনার ডাক্তার যারা আছে, প্রায় সময় ওরা ওষুধপত্র কিনতে গিয়া অসুবিধার মধ্যে পড়ে, আমি তাদেরকে ফার্মেসিতে বলে দিই, ওরা নিয়ে আসে গিয়া। আর এখানে আসলে আমি সবসময় এরা দেখাতাই, দেখাশোনা করি, যতটুকু আমার পক্ষ থেকে হেল্প করার প্রয়োজন পড়ে, আমি করতাম পারি হেল্প, ততটুকু করিয়া দিই। ডায়ালাইসিস না দিলে পেশাব আটকি যায়, পেশাব হয় না, এরপর শ্বাসকষ্ট হয়। শ্বাসকষ্ট। দেখতা পাররা আপনারা যে এই প্রেসক্রিপশন বা অন্যান্য যে কাগজপত্র অকল আছে, যে রুগী যে এই মেডিকেলো যে চিকিৎসাধীন, ডাক্তার অকলর কাগজপত্র আপনারা দেখতা পাররা। এবং আরো একটা জিনিস যেটা আপনারারে কইতাম চাইমু যে ও দেখতা পাররা আমরা, সুমন ভাই, ডায়ালিসিস কতটা দিছইন? একটা, দুইটা, আপনারা দেখতা পাররা যে চাইরটা, পাঁচটা, ছয়টা, সাতটা, আটটা, নয়টা, 10টা। প্রায় 10টা ডায়ালাইসিস এই পর্যন্ত দেওয়া অইছে এবং রুগীর আম্মায় কইরা যে আরো ডায়ালাইসিস অইছে, বাড়িত রইছে কাগজগুলা। তো আমরা আসলে মাতাটা ঠিক অয় না, কারণ এই যে রুগীর যে অবস্থাটা কিন্তু খুব বেশি, আমরা মারেই মাতাইমু, কারণ মার মনে একটা সন্তানর লাগি যতখান মানে বেদনা অইবো, যতখান আকুতি থাকবো, আমরা হাজার মাতিয়া এইরকম আপনারারে বুঝানির মতো না। তারারে তো আমি কইলাম বা, তারার দয়া যদি মনর মাঝে থাকে, তে আমার বাচ্চাগুরে দয়া করতা। জি। তো আপনার আল্লায় তারার বালা করবো, আমার বাচ্চাগুরে যেন তারা সাহায্য করিয়া বালা করতা পারে। প্রতি ডায়ালিসিসো কত টেকা যায়? প্রতি আপনার যে 3000 টেকা করি যায় একটাত। 3000 টেকা। সম্মানিত ভিউয়ার্স, দেখরা মায়ে কইরা যে 3000 টেকা করি প্রতি ডায়ালাইসিসো যায়। এই টেকাগুলা আসলে বহন করার মতো এই পরিবারর সামর্থ্য নাই। তো সামনের শনিবারে আর লইয়া আইবার মতো তৌফিক নাই আমার। দেখরা নি আসলে কত করুণ কণ্ঠে কি কইরা, যে জিনিসটা আসলে একজন মা অইয়া সন্তানর পক্ষে মানে সহ্য করার মতো নায়। যে আগামী শনিবারে যে আবার আইতা ডায়ালাইসিস দিতা, এই টেকাগুলাও আপাতত মার কাছে নাই। তো আপনার এই সন্তানর দ্বারা তো আপনি বিগত যে মানে আগে ফ্যামিলির খরচ চলা জি, জি। ও বাচ্চার কারণে আমি চলছি। ও বাচ্চায় চালাইছে। জি। আর ও বেমার অইয়া 1 বছর ধরি পড়ছে দেখে আমার বাচ্চা আর রুজি করতে পারে না। বাচ্চা রুজি করতে পারে না। জি। আপনার আর সন্তান মানে ইগুর বড় আছে নি না ছোট আর সন্তান? আছইন বড়, বড় অইলে তারা আত্রাত্রি অইয়া গেছে, এই বেটিন লইয়া পরি পরি। আমার এই বাচ্চাগুরে ফালাইয়া। তারা কুনু খবর লয় না এই বাচ্চার। জি। সো, আমরার ভাই একজনে বিয়ানীবাজার থাকি ফোন দিছইন, ফোন দিয়া কিন্তু সুমন ভাই 1000 টেকা বিকাশো ছাড়বা এখন। ওকে, বদরুল ইসলাম ভাইয়ে বিয়ানীবাজার থাকি 1000 টেকা দিরা। চাইমু ভিউয়ার্স ভাই ও বইন অকল, আপনারা প্লিজ ফোন দিয়া এখন মাততা পারবা। আর ও ভাইর লাখান আরো আগুয়াই আউক্কা, বিকাশ পার্সোনাল নম্বর যে ভাই আছইন, ও ভাইর ফোন নম্বর, তাইনরও বিকাশ নম্বর। So, thank you so much. আর দেশ বিদেশ ভাইরে কিছু কইবা নি? আমরা, আপনে লাইভো মাতরা এখন। আমরা সিলেটের মতো জায়গা, এখন মানুষ অসহায়, আমরা তো সিলেট প্রবাসী অধ্যুষিত এলাকা, বিশেষ করে সব লাগিয়া কইয়া দরকার, ঠিক আছে? ফোন দিয়া যেছাই বেছাই কইরা ফোনর টেকা ছাড়বা। যুন প্রচুর পরিমাণে টেকা অয়, কিন্তু আপনারা অ্যাকাউন্ট নম্বরে ছাড়তা পারবা। অ্যাকাউন্ট নম্বর আছে, মার নামে অ্যাকাউন্ট নম্বর আছে। আপনারা আমরা লাইভ বাদে ফোনটা ধরবা তাইনর মায়। সো আপনারা যাচাই বাছাই কইরা আপনারা টেকা দিবা। আরে অখান জিনিসও আমরা কইমু যে আসলে ধন্যবাদটা আমরা পাওয়ার মতো নায়। আমরা সিলেট to London page ইগু আপনারার। আর এই পেজটা আর্তমানবতার সেবায় আমরা কাম করি, আমরা আপনারার কাম করি। তো আপনারা এখন আপনারার দেশ বিদেশ আপনার অবশ্যই ফ্রেন্ড অকল আছইন, আপনারার একটা ইউনিটি আছে। তো আপনারার ফ্রেন্ড অকলর উদ্দেশ্যে আপনে কউক্কা, মানে জিনিসটা যে এই সবে এই অসুস্থ জয়নালউদ্দিনরে সাহায্য করতা বা শেয়ার করি আরো জিনিসটা ইয়ে করতা। অখান আপনে যে কউক্কা। আমার বাড়িও জগন্নাথপুর, সুনামগঞ্জ জেলায় পড়ছে এবং আমারও আত্মীয় স্বজন সবাই লন্ডনে, অনেকে লন্ডনে আছেন। যারা দেখরা কিবা যুদিন আমারে কেউ চিন্না থাকইন, আমি নিজে স্বচক্ষে এসে দেখছি যে রুগীর অবস্থা। আমি অনুরোধ করমু, আপনারা যতটুকু পারইন সাহায্যের হাত বাড়াইয়া দেউক্কা এবং যে যারা টেকা দিয়া সাহায্য করতা পারতা না, তারা শেয়ার কইরা অন্যজনকে দেখার সুযোগ কইরা দেউক্কা, যাতে হেনদুন 1 টেকা দেইন, আপনেও ওইখান থাকি অনেক সওয়াব পাইবা। না, অ্যাকাউন্ট নম্বর একটা দেওয়া আছে ভাই, রূপালী ব্যাংক দুলার বাজার শাখার। যে আপনে যে এখন দিবা নি না পরে দিবা ভাই? 3000 টেকা, মাশাআল্লাহ, আল্লাহ আপনার ই দানটারে কবুল করউক্কা। জি, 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 রূপালী ব্যাংক দুলার বাজার শাখা। এখন আমরার গেছে দেখতা পাররা, আমরার এক ভাই, আমরা এই লাইভটা করা বাদে ভাইয়ে লাইভটা সরাসরি দেখছইন, দেখিয়া তাইন আইছইন এই অসুস্থ জয়নালউদ্দিনরে সাহায্য করতা। আমরা এই ভাইরে এখন মাতাইমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনার নামটা কিতা কইবা নি? আমার নাম অইছে এনামুল খান। জি। তো আমরা আসলে ফার্মেসিত বওয়াত, জি, আপনাদের লাইভ দেখলাম যে আপনার সিলেট টু লন্ডনর, জি, সিলেট যে টু লন্ডন প্রোগ্রামটা। তো জয়নালউদ্দিন ভাই এখানে আইছইন, তো ঠিক আছে, আমি আসলে এখানে রাকিব আলী দীর্ঘ 12 বছর অই যায়। জি, জি। তো এখানে আমার Medina and Riyad medicine corner, জি, আচ্ছা, ফার্মেসি। তো আপনারে দেখিয়া এরপরে আমাদের রায়হান রাজা, জি, তাইন অইলা প্রোভাইডার আর কি। তো তাইন কইরা যে ইলা যখন সমস্যা, তে আমরাও সাহায্য করি। জি। তো আসলে এখানে সরাসরি আওয়ার কারণ একটা অইলো যে আসলে আমাদের অনেক ফ্রেন্ড বন্ধু আছে, জি, জি, লন্ডন আছে, দেশো আছে, যাতে তারা আরো আগ্রহী অইতে পারে। জি, জি। তো আগ্রহীটা অওয়ার লাগি বা এরকম অসুস্থ অবস্থায় যদি সাহায্য করতে পারে, জি, জি, আমরা সাহায্য আনলে যখন উপকার পায়, তাহলে আমরা দেখা দেখি আরো 10 জন তো আগ্রহী অইতে পারে। ওই হিসেবে আমরা আসলে লাইভ আইছি। জি। আর নাইলে কিন্তু আমরা বিকাশে টেকাটা, জি, জি, আপনারে দিলাইতাম পারতাম। তো আমার অনেক ফ্রেন্ড বন্ধু আছে বা বিদেশ লন্ডন যারা আছে, সবার কাছে অনুরোধ থাকবো যে এইভাবে সহযোগিতা কইরা আমরা দুই একজন আরেকজনরে সহযোগিতা করতাম পারি, মানুষ মানুষের জন্য। মানুষ মানুষের। এই হিসেবে আজকে রাতকে সবাইকে অনুরোধ করবো যাতে আরো বেশি আমরা এই দিনর লাগি বা আরো সহযোগিতা করতাম পারি। তো সে ধন্যবাদ। আপনারা যে এই যে যেটা কররা, জি, ই করাতে হয়তো অনেক মানুষ আগ্রহী অইয়া আইবো। জি, জি। তো আপনারা এই সিলেট টু লন্ডনরেও ধন্যবাদ জানাই। জি। ভাই আরো জন আইছইন, তাইনও দেখাত কোন যে রুগীটা দেখিয়া। জি, ও আরক ভাই আইছইন। আমরার ওই আইউক্কা ভাই। গ্রিন হিল হোটেলর ওখানো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি, আমি হুসাইন আহমদ ইকবাল। জি। আমি green hill hotel and রেস্টুরেন্টের ম্যানেজার। তো আমি হঠাৎ দেখলাম সিলেট টু লন্ডন পেজর লাইভ দিয়া আপনারা। তো আমি নিচে আইছি, আইয়া কইলাম যে আমরা রাকিব আলী মেডিকেলর একটা সিলেট টু লন্ডন পেজর তারা লাইভ জো কররা, আপনার সম্প্রচার কররা লাইভ। তো অসুস্থ রুগীরে তারা নিয়া আইছইন, এই জন্য আমরা খুব খুশি। জি। তো আমি সকলরে উৎসাহিত দিছি, আমরার ম্যানেজমেন্টর যারা আছইন তারারে, যে ভাইরে একটু সাহায্য করা যায় কিনা। তো আমি ও ভাইরে কইলাম, "ভাই দেখউক্কা, আমরার একজন ভাই অসুস্থ, তাইনরে একটু সাহায্য করা যায় কিনা।" তো লগালগ ফার্মেসির যে প্রোপাইটার রায়হান রাজা, তাইন কইলা যে, "আমি 500 টেকা দিমু।" আলহামদুলিল্লাহ, আল্লাহ কবুল করউক্কা। তো আমরা দুইও ভাই আইছি, কই সরাসরি রুগীরেও দেখিয়া আইমু, জি, আর আমরা একটু সহায়তা দিমু। আর আমি আমার সকল ফ্রেন্ড বন্ধু অকলরে কইরাম, বা প্রবাসী যারা আছইন তারারে কইরাম, এই ভাইটার লাগি আপনারা সাহায্যর হাত বাড়াউক্কা। দেখরাম আসলে খুবই অসুস্থ, শুনছি দুইটা কিডনি নষ্ট অই গেছে। দুইটা কিডনি নষ্ট। নষ্ট অই গেছে। তো আপনারা সাহায্যর হাত বাড়াউক্কা। জি, 500 টেকা আম্মার গেছে দিলাউক্কা। সম্মানিত ভিউয়ার্স, চাচি হুনউক্কা, আপনারা দেখতা পাররা দুইজন হৃদয়বান ব্যক্তি, আমার দুইও ভাই ব্যবসায়ী, তারা এই লাইভটা দেখিয়া তারার হৃদয় আর সইছে না, তারা খুব দ্রুত হসপিটালো আইছইন, তারা আইয়া এই লাইভটা দেখিয়া রুগীরে তারা দিয়া গেছইন। এবং দুইও ভাই একটা জিনিসই বারবার আপনারার গেছে কইছইন, আপনারা শেয়ার করতা এবং আপনারার শেয়ারর কারণে হয়তো অনেক হৃদয়বান ব্যক্তি দেখবা, আবার দৌড়িয়া হয়তো এই হসপিটাল আইবা এবং ফোন নম্বর আছে, ব্যাংক অ্যাকাউন্ট নম্বর আছে, ব্যাংক অ্যাকাউন্ট নম্বরটা ই রুগীর মার, আপনারা যাচাই বাছাই করিয়া দিবা। আর বিকাশ নম্বরো টেকা দিতে অইলে যাচাই বাছাই করি দিবা, কারণ নম্বরটা সব সময় এই রুগীর মার কাছে থাকে। আপনারার মতো আমরা আইছি আসলে, আমরা রাকিব আলী দীর্ঘ 12 বছর অই গেছে, বিধায় অনেক মানুষে দেখলে জিনিসটা যাতে সিওরিটি অইতো পারে। অনেক মানুষ অনেকটা মনে করে যে হয়তো ইগুলা অনেক ফল্ট অইতো পারে। তো ইখানো আমরা যেহেতু 12 বছর আছি, দীর্ঘ মানে অনেক উপজেলায় আছে আমরার পেজ মানে পরিচিত, এই যে মানুষ আরো বিশ্বস্ত অইবো বা জানবো যে এরা যেহেতু রাকিব আলীত 12 বছর ধরি থাকের, অবশ্যই জিনিসটা সত্য। কারণ অনেক সময় এরকম অনেকটা ঘটি যায় যে সত্য মিথ্যা। এই কারণে আমি সবারে কইমু নির্দ্বিধায় আজকে এই শবে বরাতের রাত্রির দিন যে হয়তো আমরা নিচে আছি, আইয়া নিজে দেখিয়া সরজমিনে দেখিয়া আমরা সহযোগিতা করছি বা এরপরে এটা সিলেট টু লন্ডন আসলে দীর্ঘদিন ধরে যে ঐতিহ্যবাহী একটা প্রোগ্রাম কইরা আপনারা যাইরা, এটার মাঝে সবসময় বিশ্বস্ততা আছে। তারপরেও আমরা আরো এখানে স্থায়ী আছি হিসেবে আমরাও চাইছি যে আপনারা সরাসরি আইয়া যদি দেখিয়া যাই বা আমরা ফ্রেন্ড বন্ধু আছে, লন্ডন আছে বা আমার বাড়ি জগন্নাথপুর আছে, ছাতক বা ওই যে জকিগঞ্জ মানে মৌলভীবাজার, প্রত্যেকটা এরিয়াতে আমরা ফ্রেন্ড বন্ধু অনেক আছে। আমার প্রায় ফেসবুকেও 5000, 6000 মানে ফ্রেন্ডর উপরে আছে, আরো 5000 আছে, আরো এমনে আরো ফলোতে আছে। তো এই হিসেবে যদি আমি আমার ফেসবুকে শেয়ার করিও, যদি আমার বন্ধু বান্ধব যারা দেশে বিদেশে আছে সবাইরে আমি শেয়ার করতাম পারি দেখে, তাহলে এখান থেকে যদি 100 জনে যদি 1000 টাকা করে যদি দেয়, তাহলে 1 লাখ টাকা। এইভাবে যদি আমরা আরো বন্ধে আরো একজনে শেয়ার করিও যদি 20,000 টাকা আয়, এইভাবে যদি আমরা প্রত্যেক সহযোগিতা করি, আজকে আমরা কত টাকা কত মুখে যাই, কিন্তু একজন মানুষের সেবায় যদি আমরা 500 টাকা, 100 টাকা দিয়েও সহযোগিতা করতে পারি, এটা পরকালেও পাইমু। এর পাশাপাশি যে মানুষের যে রোগটা হইছে, তার মা, ভাই, বোন সবে এটার যে একটা দোয়া করবা মন্তনি, এটাও আমরা একটা দোয়া পাইমু। আমরাও আজকে হয়তো সুস্থ আছি, কালকে আমরা অসুস্থ হইতে পারি, এর সময় নিরুপায় হইতাম পারি। আজকে হয়তো আমার টাকা আছে, কালকে আমার থাকতো না। আজকে যদি আমি একজনের উপকার করতাম পারি, ভবিষ্যতে আরও একদিন এমন হইতে পারে আমার অজান্তে আমায়, আর এই উপকারের কারণে, এই উসিলার কারণে আরো জনে হয়তো আমারও এই উপকারটাও করতে পারে। আপনার তো নিচে ফার্মেসি। জি, অবশ্যই। আর আপনেও কইরা এই রুগীটা অসহায়, তো আপনার তো বিজনেস তো অবশ্যই করা, লাভ লস আছে। অবশ্যই। তো ভাই, এরকম যে এই যে মা নানি আমরা দেখিয়ার, হ্যাঁ? জি। মায়ে কইরা যে তাইন আজকে যাইবা গিয়া, জি। তো অবশ্যই টেকার দরকার। টেকার দরকার। তো ভাইয়ে যে 5 টেকা দিছে নি, ভাই লাগে 5 লক্ষ টেকার সমান। তো ভাইর গেছে আমি ওখানে কইতাম স্যার, আপনার ফার্মেসি থাকি যদি নানি একটা ডিসকাউন্ট দিয়া যদি আমরা ই ভাইরে নানি একটু সহযোগিতা করইন, তাহলে আজকের যে দিনটা, এই দিনটা বোধ হয় আচ্ছা, এটা আমি অবশ্যই ধন্যবাদ। এটা আসলে খুব ইম্পর্টেন্ট একটা কথা কইছইন। আসলে এটা আমি হয়তো স্বেচ্ছায় হয়তো কইলাম নে, কিন্তু অনেক সময় ফার্মেসি তো মেডিকেল সাইড হিসেবে নিজে হয়তো কইতাম পারছি না। তো ধন্যবাদ। এটা আজকে তো নিয়ে ধরুক্কা, আপনার যতদিনও এই রাকিব আলীতে ই রুগীর ঔষধ লাগে, আমি মানে কোম্পানির রেটে যতটুকু ডিসকাউন্ট দিয়া, মানে যে রেটটা আয়, আমি 1 টাকাও এইখান থেকে 1 টাকা লাভ করতাম না। জাস্ট খালি কোম্পানি তো নিয়ে আমি যত মানে ডিসকাউন্ট দিয়ায়, আমি অতটুকু দিয়া তাইনরে আমি একবারে যতটুকু তাইনর লাগে, যতদিন লাগে, আমি ই লাইব্রেরিটা আমি নিতাম পারমু। এটা আমি নিজে খুব আনন্দ লাগে, কারণ এই জিনিসটা আমার মাইন্ডো আইছিল না, বাট আপনে যেটা আমার মাইন্ডো আনছইন বা আমারে অনুরোধ করছইন, এটা জিনিসটা হয়তো আমি যাইছেও কইতাম আছলাম, কিন্তু আমার মিস্টেক অইছে, সরি। কিন্তু আমি খুব খুশি অইছি যে ই রুগীটা যত ঔষধ লাগে আমি কোম্পানি তনে লইয়া কোম্পানির রেটে, মানে কোম্পানি যত পার্সেন্ট ডিসকাউন্ট দেয়, একবারে ফুললি ডিসকাউন্ট, মানে ইনভয়েসে একবারে যত টাকা আয়, এবারে ইন টোটাল আমি তারে যখন, এরপরে আমরা আরো যতটুকু পারা যায়, আমরা তহবিল তনি এখানে যদি আরো বন্ধু বান্ধব আছে, আরো পাশাপাশি ব্যবসায়ী আছে, তারারও আমি এটা আগ্রহী করমু। আর প্রবাস জীবন থাকি যে 2000টা টেকা দিছইন, আল্লায় তানরে সুস্থ রাখউক, তান ফ্যামিলির সবরে সুস্থ রাখউক। আরক ভাইয়ে কইছইন 4000, নানি? মাসুদ ভাইয়ে কইছইন 4000 টেকা দিবা। তো এমন কুনু ভাই আছইন নি, প্লিজ এই মুহূর্তে আমরারে একটু তা কমান্ড করিয়া 10,000 টেকার মতো দেওয়ার, প্লিজ। কুনু ভাই থাকলে ই মারে আমরা কইমু আজকে যাইতা না, চিকিৎসা করাইয়া লইয়া যাইতা। প্লিজ, ইলা কুনু ভাই আর কি ইলা কুনু বইন যদি থাকেন প্রবাস জীবনে, আজকের দিনর কারণে, পবিত্র শবে বরাত, বুঝছইন নি? প্লিজ, ইলা কুনু ভাই থাকলে কমেন্ট করবা। আর আমি ও ভাইরে কইমু যে, আপনে তো কইরা যে ফ্রেন্ড বন্ধুরে লইয়া নানি, একটু মাতি আপনার লগে। ফ্রেন্ড বন্ধুরে লইয়া যে কইরা নানি, মাতিয়া যতটুকু পারইন যে করবা। তো ভাই, আমরা তো যাইমু গিয়া। কিন্তু আপনার প্লিজ রুগীটার প্রতি আপনার সকল লাখান মানে খালি চিকিৎসা, ঔষধর ব্যাপার না, সব লাখান। একটা হসপিটাল আইলে অনেকটা জানার দরকার, অনেকে জানে না, কিন্তু ই মা তো অনেক কিছু জানরা না। তো আপনে সব লাখান যদি একটু সহযোগিতা করইন, তে আউটো আল্লায় আপনার লগে। এটা ঠিক আছে, অবশ্যই আপনারা যেহেতু আজকে প্রোগ্রামের পরে হয়তো আপনারা হয়তো আরো অন্যান্য জায়গায় হয়তো যাইবেন, তো আমরা তো এখানে স্থায়ীভাবে আছি বিধায়, তারপরে আমরা মাঝে মধ্যে যোগাযোগ করমু, দেখা সাক্ষাৎ করমু বা মার সাথে কথা নিমু। এরপরে আমরা ফার্মেসির কার্ডও দিয়া যাইমু, আমরা নাম্বার দিয়া যাইমু। এরপরে তারার নাম্বারটাও আমরা নিমু, মাঝে মধ্যে যোগাযোগ করমু বা ওখানে যদি তারা স্টিল থাকইন তাহলে আমরাও এখানে আইমু। এরপরে যারা ডাক্তার আছইন তারাও আমরার কমি বেশি পরিচিত আছইন বা নার্স যারা আছে তারারেও আমরা একটা রিকোয়েস্ট করমু যাতে হয়তো টেকা দি তারা হয়তো পারতা নায়, কিন্তু আমরা যতটুকু মানে চিকিৎসাটা সঠিকভাবে অয় বা যতটুকু গুরুত্ব দিয়া তারা দেখতে পারইন, এই হিসেবে আমরা প্রয়োজনে ডাক্তার বা যারা উপরের লেভেলে আছেন, তারার সাথেও আলাপ করমু। এরপর প্রয়োজনে ডাক্তারের সাথে যদি এখানে কোনো কনসিড করা যায়, তাহলে আমি ডাইরেক্টর সাথে বা প্রিন্সিপাল স্যারের সাথে সরাসরিও নাইলে আমি চাইমু যে এখানে শিপলু ভাইও আছেন, আমরার ডাইরেক্টর, আমরার বদরুদ্দিন কামরান সাহেবের ছেলে। তো তারা যারা আছেন, মানে, সবার সাথে আমরাদের একটা পরিচিতি আছে। তো আমরা তো আমরা ব্যক্তিগতভাবে যতটুকু পারি ইনশাআল্লাহ, মানে, চেষ্টা করমু, এরপরে নাম্বার দিয়ে যাইমু, যোগাযোগ রাখমু নে। আপনারা তো যাইবাগি, কিন্তু আমরা এখানে আছি, সমস্যা নাই, চিন্তা করি না জানো। যতটুকু পারি আমরা সামর্থ্য অনুযায়ী টেকা দি, পরিশ্রম দি, পরামর্শ দিয়া, যেভাবে যেলা পারি। আর এরপরে ফেসবুকে শেয়ার কইরা যতটুকু যেলা লাগে, এটা আল্লায় আমরারে হয়তো মায়া করতা, আর তাইনর, মানে, হয়তো শিফা দান করতা। এটা আল্লাহর কাছে দোয়া করি যে আল্লাহ একমাত্র মাফ করার মালিক। হয়তো আল্লায় যদি চাইন তাহলে, মানে, অনেকভাবে আছে রাখি, অনেক জনের হয়তো কিডনি ব্যাপারটা ইলা দেখা যাচ্ছে, অনেক জনের, মানে, কিডনি পাথর হয়ে গেছে, দেখা যায় যে অপারেশন নিছে, নেওয়ার পরে দেখা যায় যে তার প্রস্রাব রাস্তায়, মানে, পাথর বারাই গেছে, অপারেশন লাগতো নায়। তো আল্লায় এমন না পারেন না এমন জিনিস, নিজেরও আমারও ভাই বোন অনেক জন অসুস্থ আছে, অনেক কঠিন বড় বড় রোগ তনিও আল্লায় দেখা গেছে শিফা করছেন। তো আমরাও আশা রাখি যে আল্লায় আমরার ভাইরে হয়তো সুস্থ করবা, আর সুস্থ করলে ভাই একদিন হয়তো এই যে আমরা যে স্বাভাবিকভাবে এত লাড়াচাড়া করছি, এই লাড়াচাড়া তো অনেক সওয়াবর মালিক হইব, এটা একমাত্র টেকা দি বা কিচ্ছু দি সম্ভব না, এটা আমরা রুজু করা। তো জি। কি জাত ভাই? ইকবাল হোসেন ভাইয়ে কমেন্টর মাধ্যমে জানাইছেন 1000 টেকা দিবা। 1000 নি, বালা টিকে তখন আনে, 10,000 কথা কইছিলাম তো। 1000 টেকা, thank you ভাইরে, আপনারে 1000 টেকা দেওয়া লাগে। আপনার 1000 টেকা 1 লাখ, খাতাটাই দেরান, 1000 টেকা 10 লক্ষ টেকার সমান ই ভাইর লাগি। কারণ আমরা তো সকলে মিলিয়া যদি নলা 1000, 500 বা 200 যে যত পারি ওলা যদি সহযোগিতা করি, তে ই ভাই সুস্থ হইব। ই ভাই সুস্থ হইলে আমরা কিচ্ছু মানে লিখিতভাবে কিচ্ছু করা লাগতো না, কিন্তু সবটা লেখা থাকবো আল্লাহর গেছে, আমরা কিতা করাম না করাম। তো আজকের যে পবিত্র দিন আর পবিত্র রাত্রিবেলা আমরা তো সবই এতেকাফ, নজরুল ইসলাম ভাইয়ে কইরা, আলহামদুলিল্লাহ, আল্লাহ নজরুল ইসলাম ভাইরে বালা রাখুক, সকল ভাইরে, তান ফ্যামিলির সবরে বালা রাখুক। তাইন কইছইন যে 5000 টেকা দিবা। Thank you ভাই। আপনার bank account number আছে, বিকাশ নম্বর আছে, সকলটা আছে, প্লিজ আপনে ও অ্যাকাউন্ট নম্বরে দিলে আরো বালা হয়। আর আপনারে ধন্যবাদ জানাইরাম, যেরা যেরা মানে টেকা পয়সা দিয়া বা শেয়ার করিয়া সহযোগিতা করে, আপনার সকলে ধন্যবাদ। আর ভাইরে আমি আমার সিলেট টু লন্ডন ফ্যামিলির পক্ষ থেকেও আপনারে ধন্যবাদ জানাই, কারণ আপনার প্লিজ এইরকম যে নানি মন মানসিকতা আমরা সবর আছে, বাট আপনার মাঝে যে একটা আছে আরকজনে প্রকাশ করা, আরকজনে দেখে উৎসাহিত বাড়ে, ওটাও সবচেয়ে বড়। আর আল্লাহ আপনারে বালা রাখুক, আর আল্লাহ আপনার বিজনেসরও বালা করুক। আর আমরা যে সহযোগিতা ভাইর লাগি করছইন, আল্লাহ সবসময় আপনার মন মানসিকতা রাখতা আল্লাহ, আর সবসময় খেয়াল রাখবা ভাই, বুঝছেন? আচ্ছা, সম্মানিত ভিউয়ার্স। আচ্ছা, আমি আমার ফার্মেসির কার্ড দিয়া যাই কি? জি, দিলাম। আর আমি পরে যোগাযোগ করবো, আর আপনার নাম্বার একটা আমারে দিলে। জি, সম্মানিত ভিউয়ার্স, আমরা আসলে কে কিতা করমু না করমু, ইটা কুনতা থাকতো নায়। আমরা থাকবো কিতা, আমরা দুনিয়াত বালা কিতা করলাম, ওটা থাকবো, কিন্তু বাদটা করলে বাদটাও থাকবো। কিন্তু আউক্কা আমরা যতটুকু করছি, আমরা যে যেটা করি না কেনে, কিন্তু আল্লাহর গেছে মাফ চাওয়ার আল্লায় উওয়া দিয়া দিছইন। আর যদি ইলা কুনু ভাইয়াইন্তে আজকের দিনও লাগে, প্লিজ 10,000টা টেকা দিতা পারইন, তে আমরা ই ভাইরে কইমু যে ই মারে লইয়া যাইতা না। আর ইলা কুনু যদি ভাইয়ে কমেন্টর মাধ্যমে জানাইবা, আনাইলে কল করবা, অ্যাকাউন্ট নম্বর আছে। আর সুমন ভাই, আজকের দিন তো thank you ভাই, আল্লাহ আপনারে বালা রাখুক, 200টা টেকা। আর আপনে দিলাউক্কা, জোর গেছে, মার গেছে দিলাউক্কা। আর আপনার 200টা টেকা অনেক টেকা, কিন্তু হয়তো ই ভাইর লাগি 2 লাখ টেকার সমান। না, নাইলে একটু বেশিও দিলাম নে। তো আমি দেখি আসলে খুব বাদ লাগছে আমার, যে আমি চাইরাম যে ও 200টা টেকা দিও, বহুত সাহায্য হইব, এর লাগি কেমন দিতাম, দিছি আর কি। আমিও আরো কইরাম আর কি। একটা মিনিট, কিতা কইরাম আমি বুঝছি না। ওই 200 টেকাও আমার 2 লাখ টেকার সমান। 2 লাখ টেকার সমান। তাইন কইরা ও 200 টেকাও তান লাগি এখন 2 লাখ টেকার সমান। বুঝছেন? ঠিক আছে। দেখতা পারছইন ভাই অকল, আমরা হয়তো পকেটো 1000 টেকা রাখি, কিন্তু মোবাইলো ফ্লেক্সিলোড বা ফ্রেন্ড বন্ধু লই আড্ডা মারিয়া উড়াইলে, কিন্তু আজকে অন্তত পক্ষে আজকের দিনও লাগি একটা বালা কাম করি, ও ভিডিওটা শেয়ার করি আর ও ভাইরে সহযোগিতা করি। শরমর কথা না বা, ও 200 টেকা লাগি কাইল রাত্রে আমি খুব টেনশন করছি, ও 200 টেকা মিলাইবার লাগি, ও বাচ্চা লইয়া আইবার দায়। ওকে, মা, চিন্তা করবায় না, আল্লায় আপনার দোয়া কবুল করবা। আর যেরা যেরা ভাইয়াইন্তে সহযোগিতা কররা, তারার লাগিও দোয়া করবা। আর এই যে ভাইয়ে 200, শেখ কবির আহমদ ভাই, শেখ কবির আহমদ ভাই, thank you আপনারে, আপনে 1000 টেকা দিরা। মঈন ভাই, স্পিকারও দিতাম। এটা। দৌ, স্পিকার দৌ। হ্যালো, জো ভাই, হ্যালো, আসসালামু আলাইকুম। হ্যালো। ওয়ালাইকুম সালাম, জাহেদ ভাই, আর আমরার অ্যাডমিন সকল ভাই, আপনারারে ধন্যবাদ। আমি মঈনুদ্দিন। জি ভাই। আপনারা সুমন ভাইরে ধন্যবাদ, খুব কষ্ট কররা, লগে পাশে একটা ভাই আইছইন ফার্মেসি থাকি নিজে লাইভ দেখিয়া, ভাইরেও ধন্যবাদ। আজকে শুভ বরাতর দিন, সব মানে আইছইন, আপনারারে সবরে ধন্যবাদ। আমি একটা কথা যেটা কইবার লাগি ফোন করছি, আমরার এই যে মা, মায়ে কানরা, আজকে শুভ বরাতর একটা রাত বা দিন। তো মায়ে কইরা যেনে মার গেছে টেকা পয়সা নাই, ই রুগীটারে লইয়া যাইবাগি, আর একটা ট্রিটমেন্ট দেওয়ার মানে পয়সা নাই। তো আমি অখানও সকল ভিউয়াররে কইমু, আপনারা, আমরার সমাজো অনেক টেকা পয়সা আল্লায় দিছইন আপনারারে। ই মার কান্দা দেখিয়া আপনার যদি এক জারা দয়া লাগে, আপনারা ই মারে যাইবার দিবা না, আপনারা ট্রিটমেন্ট যাতে কাইলকু অইন দিতা পারইন, অউ ব্যবস্থা তো আমরা যেলা করতা পারি। তো আমরার ই মার টেকা, নেক্সট ট্রিটমেন্ট দেওয়ার লাগি 10,000 টেকার যদি কুনু ভাইয়াইন্তর দিতা পারইন, তো আমরা ই মারে আমরা ইখানো আইজকু রাখতাম পারি, আর আমরা ই ভাইরে আরো একটা ট্রিটমেন্ট দেওয়ার লাগি। তো কেউ অবশ্যই আইবা, আইজকু একটা ভালা একটা রাত্রি আর সওয়াব অইবো। আপনারা যেরারে আল্লায় টেকা পয়সা দিছইন, একটা কমেন্ট করউক্কা, মানে 10,000 টেকা আমি দিমু, আর ই মা থাকউক্কা ই বাইচ্চারে লইয়া, আর আরো একটা ট্রিটমেন্ট দিয়া যাউক্কা। তো আমরা অখানও আশা করমু। আর জায়েদ ভাই, আপনে লাইভ কন্টিনিউ করউক্কা, খুব সুন্দর কররা, দেখউক্কা কেউ আইননি, আপনারা ই ভাইরে দেওয়ার লাগি 10,000টা টেকা কমেন্ট করইননি অথবা কল করইননি। লাইভও নাম্বার দেওয়া আছে, অউ নাম্বারে কল কইরা কইতা পারবা। আর আমরা জানতাম চাই, লাইভও কল কইরা আপনে কইতা যেনে 10,000 টেকা দিমু, ই মার, ই ভাইরে আমরা রাখতাম চাই আর একটা ট্রিটমেন্টর লাগি। Thank you, আপনারা কন্টিনিউ করউক্কা, খুব সুন্দর। Thank you ভাই, আসসালামু আলাইকুম। অবশ্যই আমরা জানি আজকে আমরা একটা পবিত্র দিন, পবিত্র রাইত, হ্যাঁ, শবে বরাতর রাইত। তো আউক্কা আমরা আজকে এই দিনর লাগি অন্তত পক্ষে একটা ভালা কাম করি আজকে। ভাই, আমি সারা দিনর মাঝে কিতা করছি জানি না, কিন্তু আজকে মনে অর যে আমি একটা ভালা কাজ করতাম পারছি, একটা রুগীর পাশে গিয়া দাঁড়াইছি অসহায় মানুষর গেছে। তো ইলা কুনু ভাইয়াইন আছইন নি, প্লিজ 10,000 টেকা একটা কমেন্ট করতা, আর আমরা অউ মারে কইমু যে আজকে থাকউক্কা, আপনারা থাকিয়া অউ ভাইরে সুস্থ করি যাউক্কা। তো গেছে কালকে আমরা একটা রুগী আছলো ফেঞ্চুগঞ্জ, অউ ফরিদপুর, রুগীটা মারা গেছইন, নাম আছলো গিয়া মালেক খান। তাইন মারা গেছইন, আল্লাহ তানরে জান্নাতবাসী করউক। আপনারা অনেকে সহযোগিতা করছইন, কিডনি যে আছলা। তো প্লিজ আউক্কা, আর অউ ভাইরে আমি thank you জানাই, আর অউ ভাইরে আমি ধন্যবাদ জানাইরাম, আপনারা যে এই সহযোগিতা করছইন বা নিচে থাকি আইছইন, আল্লাহ পাইছি নি, আলহামদুলিল্লাহ। দেখিছইন কে? সেলিম আহমদ ভাই, I will pay him 10,000 taka, send account number. ভাই, আপনারে পয়লা আমি, আমরার যে সিলেট টু লন্ডন আছে, লন্ডন থাকি আপনারে, ফ্যামিলি থাকি আপনারে ধন্যবাদ জানাই। আর আজকের একটা পবিত্র দিনও আপনার যে মানে এই সহযোগিতা, 10,000টা টেকা, সত্যি দেখান, আমরা অউ মার গেছ থাকি আপনার সম্বন্ধে বিষয়টা, এক ভাইয়ে কইছইন যে 10,000টা টেকা দিবা, আপনে তো কইছলা যাইতাগি, কিন্তু তাইন অ্যাকাউন্ট নম্বর চাইছইন, 10,000 টেকা দিবা, আপনারে কইরা যে সকল ভাইয়াইন্তে কইরা আপনে যাইতা না গো মা, বুঝছইন নি? আপনার তারার হায়াত দারাজ করুক, আল্লাহ তারার ভালাই করুক, তারা সাহায্য যেন আমারে করছে। আমার আর কুন্তা কইবার মতো নাই। আমার বাইচ্চারে যেলা সাহায্য তারা করছইন, আল্লাহ তারারে সাহায্য করুক। Thank you ভাইয়াইন, আরক ভাইয়াইন্তে 1000, 2000, 500, 200 যেরা দিছইন, আর তুফাইল আহমদ ভাইয়ে কইছইন 1000 টেকা দিবা। আল্লায় যেন আপনারার ফ্যামিলির সকলরে ভালা রাখউক, আর যারা দুনিয়া ছাড়িয়া গেছইন গিয়া, আত্মীয় স্বজন বা যেরা আছইন, আল্লায় যেন সবরে জান্নাতবাসী করউক। শামীম আহমদ ভাইয়ে কইছইন দুবাই থাকি 1000 টেকা দিবা। আপনারে thank you ভাই, আপনার 1000 টেকা দেওয়া লাগি। আর প্লিজ পার্সোনাল বিকাশ নম্বরো বেশি লিমিট থাকে না, যদি বড় অঙ্কে কুনু ভাইয়াইন্তে দিতা চাইন, অবশ্যই আপনারা অ্যাকাউন্ট নম্বরে দিবা। আর প্লিজ আপনারার গেছে একটাউ অনুরোধ, একটা টেকা দেওয়ার আগে অন্তত পক্ষে অউ নম্বরটা যাচাই বাছাই করি আপনারা টেকা দিবা, কারণ আমরাও চাই আপনারা একটা সদকা করা, সদকাটা ঠিক মতো যাউক। কিন্তু অউ হসপিটালর দায়িত্বপ্রাপ্ত যেরা আছইন, তারার গেছে আকুল আবেদন অখানও করিয়া যাইমু যে আমরা হয়তো কেউরে মাতাইলাম না, কিন্তু এই যে বর্তমানে যে সময়টা চলে, এই সময়ে তারা কেউ উপস্থিত নাই। তো আপনারা এই ভিডিওটা দেখরা, আমরা অউ আবেদনও করিয়া যাইমু যে এইরকম অসহায় যতটা রুগী আপনারার হসপিটালো আইবো, আপনারা যতটুকু সম্ভব মানে একটু স্বল্প মূল্যে এইরকম রুগীন্তরে সেবা দিবার লাগি আমরা সিলেট টু লন্ডনর পক্ষ থাকি আমরা অউ আকুল আবেদনটা তো জানিয়া যাইমু। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. يا حي يا قيوم يا رب العالمين. এ আল্লাহ, আমরা পৃথিবীতে কত গুনাহ করেছি। আল্লাহ, কুফুরি, শিরিক, বেদাত, সগিরা, কবিরা, ইচ্ছা, অনিচ্ছায়, আল্লাহ, সর্বস্তরের গুনাহ থেকে তুমি মুনিবের দরবারে, তুমি শানশাহী দরবারে, আল্লাহ, ভিক্ষার হাত বাড়াইলাম। আল্লাহ, দয়ার মেহেরবান করে পিছনের সমস্ত গুনাহ খাতারে তুমি মাফ করিলাও। ইয়া হাইয়ু ইয়া কাইয়ুম ইয়া রাব্বাল আলামিন। আল্লাহ, তুমি দেখতেছো রে আল্লাহ, আমার এক ভাই বেশি অসুস্থ। ইয়া আল্লাহ, দুইটা কিডনি নষ্ট হয়ে গেছে। ইয়া আল্লাহ, আমাদের জয়নাল আবেদিন ভাইরে আল্লাহ, তুমি সুস্থতা দান ফরমাও। আল্লাহ, তোমার কুদরতি সাহায্য ফরমাও। ইয়া আল্লাহ, বড় মুবারক রাইত, শবে বরাতের রাইত। ইয়া আল্লাহ, তুমি আমার ওই ভাইরে আল্লাহ, তুমি সুস্থতা দান ফরমাও, তোমার কুদরতি শিফা দান ফরমাও। ইয়া আল্লাহ, আমাদের সবাইকে আল্লাহ, তুমি সুস্থতা দান ফরমাও। ইয়া আল্লাহ, বড় বড় আল্লাহ, বেমার থেকে আল্লাহ, আমরা ফানা চাচ্ছি, আল্লাহ, আমরারে ফানা দিও। ইয়া আল্লাহ, সমস্তরে আল্লাহ, তুমি মাফ ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।